আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। দেশ এবং দেশের বাইরে যে যেখান থেকে এই মুহূর্তে আমাদের লাইভ দেখছেন, পরবর্তী দেখবেন, সবাই ওয়েলকাম। ডুব দেও, ডুব দেও, ডুব দেও। কত কাটা তুলের, তেলাপিয়া এগু ধরি লিছি আমরা অলরেডি। মাছ। ক্লিয়ার সাউন্ড আছে কিনা জানাইবা সারাই। মাছ কিলা ধরইন দেখাইয়ার আজকে আমরা এখানো। হুড়কি থাকি মাছ মারা দেখাইয়ার। যারা দেশের বাইরে আছইন জানাইবা, সব কিছু ক্লিয়ার হুনা যায় নি, দেখা যায় নি। ধরিও, ধরিও, মাছ যাতে ফাল মারি না যায়। দেখি, কেউ মাছ নিতে চাইলে আইও আমরার বায়, ফ্রিতে দিমু। ওই দেখো, ওই দেখো, লাফালাফি করের মাছে। চাপ দেও, চাপ দেও, চাপ দেও। জালর বারা, বারা। তা সরকারি মাছ, ই মাছ ফ্রি। আমরা কয়দিন পরে অতা মাছ ছাড়মু। আলহামদুলিল্লাহ, দেখা যাক আজকে কি ঘটনা ঘটে। এই যে হইলে কাটা। ও দেখি কিলান মাছ ধরইন। না, না, ওরে বাদে ধরবা। কমাও, কমাও। জাল টানিয়া কমাও। ও দেখো মুরব্বি চাচা কিলান জালো চাপ মারিয়া ধরছইন, যাতে মাছ কুনু বায়দি না বার অইন আর কি। দেখা যাক কিলা ধরইন, দেখি শেষ পর্যন্ত কিতা পাওয়া যায়। লগে থাকবা, শেয়ার দিবা। হুসেন আহমদ সানি ভাই কইছইন, আল্লাহু আকবার। আলহামদুলিল্লাহ, সাউন্ড ক্লিয়ার আছে, আলহামদুলিল্লাহ। ওকে ভাই, আমি আসলে দেখাইয়ার কিলান কিতা করইন, আপনারা দেখউক্কা, যারা দেশের বাইরে আছইন, তারার লাগি সবচেয়ে সুবিধাজনক অইবো, কারণ অইলো গিয়া অনেকে দেশের বাইরে আছইন, মাছ কিলা মারইন জানইন না, তো দেখিলাউক্কা। মুখা নাই নি? একবারও মুখা নাই নি? মুখা মাছ নাই নি? দেখো চাইন আছে নি? কুনু মাঝে সিস্টেম করি আনা যায় না নি মুখা? ও, ইটা গফে সারা মাছ গেছে গি আইজ। লড়াই। ও, মুরগার গফ হুনিয়াও মাছ গেছইন গি আমরার সারা। 3000 টেকার মুরুগ দিয়া 4 লাখ টেকার লড়াই, নায়? মুরগা পালন যে তো কি, সকল মাথার সমস্যা। মুরগা যে পালইন তার মাথার সমস্যা, ওই দেখো ওটা টানের কিলা। কেমন আছেন আপনি? আলহামদুলিল্লাহ ভাই, আমি অনেক ভালা আছি। ইয়া, কত মাছ? কিভাবে মাছ? ওই দেখো গা, বেটা টানিতরা। দেখি শেষ পর্যন্ত আমরা কতটুক মাছ পাই। হুরকিত। কত দর্শক, দর্শক দেখউক্কা আমরা বাড়ির। প্রচুর দর্শক আইছইন আজকে মাছ মারা দেখতা করি। মখা নাই রে বো বাবা, মখা নাই রে। সব দারকিন্দা। লাইট মারার লগে যেন উড়ে ফালাইন রে, আইতে জানিও দারকিন্দা। মখা কোনো সময় ফালায় না। মখা ফালাফালি করইন না, নাই? ক্লিয়ার ভিডিও দেখা যায় না, জানাইন যেন সারা। দেখউক্কা কি সুন্দর করি মাছ ধরা অর, ও মাই গড। আমরা গালা কাছা লইছি, মনে হয় বড় মাছ পাইলিমু। চেং নাই নে অত। চেংও আইছে দেখি, চেং। দেখা যাক। কই বান্দর বাচ্চা কেন? হ্যাঁ। আমরা মসজিদে বাগিছে ফাল। ও ময়লা এগুন ফালাও। পলিথিন, পলিথিন, ও দারকিনা বেশি রো। কিতা বান্দর নি? ইয়া আল্লাহ। এগু আগেও সাফ করি লিতা আছলা। ওই যে সাপ, ও সাপ। ও কি জাত সাপ? ওই যে মখা খার, দেখো দরিয়া মখা খার, সাপে মাছ খাইলা। ওই দেখো, সাপে মাছ খাইলার, ওই দেখো। সাপে দেখো মাছ খাইলার, চিন্তা করছো নি? তার পাওয়ার। এই কামড় উমড় দেয় না, না নি মানষরে? তো মাছ তো, কত মাছ। খালি মাছ আর মাছ, ওই দেখো। ওই দেখো, খালি মাছ আর মাছ। সাপ এগু কি জাত এগু? দেখো কত মাছ। ও দেখো, সাপ কয়েকটা রে। ও, কলই গো ফালাও। ইয়া, কলই ফ্রি রে। ফ্রি কলই পাইছি আমরা মাছর লগে। আচ্ছা। বালা নি কলই। ও, তেলাপিয়া এগু পাওয়া গেছে। তুলা মারো, তুলা মারো, তুলা মারো। আমি একবার লাই। কিতা? কই নি? ও, কই। এটা আজুরি কাম করেন যে ভাইটা। হ্যাঁ? আজুরি কাম। সব ইলিশ মাছ আইছে না? আমরা খালি অনো কাম করি আর হে দেখুন। খান না খান ভাই। আর খাটাইবার কাম নাই তো সেই। ওই করে করে যে এরা এই দুজনে কুকুরে কি? আর ইয়া দিতে না, নাহলে আর সাইড বেটার, পাঁচ বেটা কইতে না। ওর ভালো আছে সাঙ্গা। তখন সাঙ্গা টান। এই ডালফিনের মধ্যে বাম বামি করতা। লাইটের লগে ঘুরি ঘুরি করতা। তুমি হলে দেখতে খারাপ কিচ্ছু দেখছো না। অত মাছ, ইয়া। ওই শুনে, ওই দেখো, এখন বারোর, ওই দেখো, বারোর, ওই দেখো, সাপ এগো, ওই দেখো। তো সারা বাচ্চা উঠাইছে তার, নাই? ইস, এগুন তো ডিম দিল না। মরার আগে মারি লিতাম আছলাম না, নি মাছ। আমরা যে জয়নাল মামু যে সময় দেখছে, ও সময় নাই। ওই আলে কইয়া অই যিবো। ফেটিয়া, বুঝছইন? মানে ছোটবেলা থাকি চিনা যায় না? ও তো কইয়া, ওই দেখছো নি কইয়া। ও কইয়া। কইয়া, কইয়া। কইয়া, ফেটিয়া, ফেটিয়া। ফেটিয়াও দেরাই না, ও ইয়ালো তানোর সুরবুর ফাঁকি যায়। চিনা যায়, চিনা যায়। দারকিনা, দারকিনা, কইয়া, কইয়া। ও খাংলা। তুমি কিতা অইছে, কিতা অইছে, কিতা, কিতা, কিতা অইছে, তুমি কিতা কইলে, কিতা? মাইর লাগিও না, মাছ লইয়া মাইর লাগিও না। আর কিতা অইছে? খাসি খানো রে? লাগবো নি খাসি? যা পাইছো অত শুক্রিয়া। ও শুক্রিয়া। আর কিতা অয়? দুনাই পাইলতানি। আমি হলে তো উড়াউড়ি নাই। পলিথিনর ভিতরে কিতা মাছ নি? এটা কত ওলা বইও তুমি। ওলা বইও। লইয়া সব সময়। খাই দেন না এটা। খাই দেন না, হট করে আইছে উঠবো। খাই দেন না। এটা বাট্টি মানুষ। তার বেটা নিয়ে আনো কেনে বা, হে মুরগর লড়াই লড়ে এই তো 3 লাখর, 4 লাখর গপ করে খালি, না? 3 লাখর লড়াই, আর 4 লাখর লড়াই। দেখছিল নি 3 লাখ, 4 লাখ করতে? আমার হই যায় না। তোমার তো বেম করে দিতে গপ করিয়া। তার গপিতা, ওই সেই বড় বড় গপিয়া লোক আছে। ও আরে গো সুদুরি, আমরা হারুন, এটা তার দল না। ও, এবার চাকু কামাল। চাকু কালাম না, কামালরে না চিনার কিতা আছে? খারাপ না রে বো। না। ও দেখো, চেংগু কত মোটা, দেখছো নি? ও তাকে তার নাম চাকু কামাল। চাকু দিয়া ফার মারার পর থাকি তান চাকু কামাল। ওই ভাই, কত মাছ, ইয়া মাবুদ। ইয়া, বহুত মাছ, বহুত মাছ। কত মাছ। খালি মাছ আর মাছ। তা কাঁচা মরিচ দিয়া খাইতে একটা স্বাদ পাওয়া যাইব। হুকন দি মাছ খাইতে নি, দূর বেটা। বারিক চাউল দিয়া। মখার সাইজ ঠিক আছে নে? যদি বাঁচিয়া থাকতো। ও, এটা পুরা। এ, ধরো, ধরো, ধরো। এই ধরো, ধরো। ইয়া। ও, আরেগু, ও, আরেগু। ও। হু, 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 হু। এগুলো ধরাও লাগবো, এগুলো না ধরলে আই যাইতো না। গু মরি গেল নি না কিতা? এ, ঘুমো। মাছ পুরা ঘুমো। বুঝছো নি? চেং মাছ, ওই, ও দেখো, তারা লালা মারো, মারো। ওই দেখো, এ পুরা ঘুমো। চেং ঘুমো। ও তো এগো তো চেষ্টা আমরা। ও হিঙ্গি এগো দেখা যার। ও তো হিঙ্গি এগো দেখা যার। ফসি তো না, বাড়বো কম আর কি, ফসি তো না। বাসি বাসি থাকবো। হাটা কোনোদিন গাড়িয়া দিও না। আমরার এনতাইন ও ফুরকি হিসার সময় তারা কাটা গাড়ি লিছেন। কোনোদিন গাড়িয়া দিও না, জানো তো। গাড়িয়া উড়িয়া লাভ নাই। ইয়া, মাছ আর মাছ, মাছ আর মাছ। কত মাছ। মাছে 4 লাখ 5 লাখ গুনিয়া ভাগিছে। কইলো, "ওরে বাবা রে বাবা, তার বেটার বাড়িত গিয়া লাভ নাই।" 4 লাখ 5 লাখ আলার বেটার বাড়িত গিয়া লাভ আছে। লাভ আছে নি? হয়, মাছে 4 লাখ 5 লাখ গুনিয়া ভাগিছে। হিঙ্গি এগু পাওয়া গেছে, নাই নি? হিঙ্গি নাই নি? 30 তারিখ বউ তুতা মিয়া। আগে আগে আইও। ওই 4 লাখ টাকা লাগবে। 12টার সময় আইও। 12টা কি? ওই দেখউক্কা মাছ কিলা ধরা লাগে, বুঝছইন নি? মাছ ধরা তো সুজা না, খুব পরিশ্রম। তার ফলে আলহামদুলিল্লাহ ভালো আমরা পাইছি, সমস্যা নাই। আপনারা ঠিক মতো দেখরা নি জানাইবা। আর যারা অত সময় আছলা, অনেক অনেক ধন্যবাদ। আর কেউ মাছ খাইতে চাইলে অবশ্যই আমার বাড়িত আইন যেন, ফ্রিতে পাইবা। এটি ফ্রি মাছ, অর্থাৎ আল্লাহর দান আর কি। মুরগারও সমিতি আছে নি? ও আইসো, মুরগারও সমিতি আছে। মুরগা সমিতি, হ্যাঁ? মাছও সমিতি। আসলে নেটওয়ার্ক খুব সমস্যা, আমার মোবাইল ওভারহিট হয়ে যার, যার কারণে নেটওয়ার্কে প্রবলেম করে। আমি সারার কাছে দুঃখিত যে সঠিকভাবে দেখাইতাম পারছি না করি। যাও পারছি আলহামদুলিল্লাহ দেখাইছি। আপনারা দোয়া করবা যাতে পরবর্তীতে আরো ভালা করি সুন্দর করি দেখাইতাম পারি। তো সর্বশেষ আমরা মাছ কতটুকু পাইলাম, ইনশাল্লাহ এটাও দেখাইলিমু, কিন্তু নেটওয়ার্ক খুব বেশি প্রবলেম করে। খানো সাপ খানো, এই ধরো, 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 সাপ ধরো। ওই দেখো, ওই দেখো। মাছ তুলিলাও, তুলিলাও। ওই যে হিঙ্গি এগু পাওয়া গেছে। ওই দেখো, জাতর মাছ একটাও ঠিক আছে, হ্যাঁ? বিকিব। গুড়া তো ইতা 12টা হয়ে গেছে না, সারা বাজারও ঘুরাইন। কোনো লাগাম নাই, কুন্তা নাই। তে কে কিনিত? ওই দেখো। চলো, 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 মাছ শেষ আমরার। আর বাড়িত নিয়া গি সারা। নেই কি বাড়িত রে বা চুরাচুরি। ফালাইয়া, আচ্ছা, কিতা করিল? ও নো, খোলই গুনে। ও কিছু মখা দুই তিনটা আছে। মখা এগুন আতাইলাও। নাইবার জাগার অভাব নাই রে, তুমি ওখানে নাইবার জাগা নাই। তুমি নাও লাগি পাগল হয়ে গেলি। খাওয়া না। খাওয়া না, দেও না, হাত পা দেও। তা তুরাতুরি খাওয়া যাইব। হাত পা দেও না তো, খাওয়া যাইতো না আর। গেছইন না নি কোনো বায়দি? দর্শক, অইলো গি আমরার মাছ তুরাতুরি পাইছি, বেশ না, মোটামুটি তেলাপিয়া বাক্কা কতটা আছে, ওই দেখিলাউক্কা, কইয়া বেশি, চেং, খাংলা, আর যে উদ্দেশ্য দিছলাম, উদ্দেশ্য সাকসেস অইছে না। দেশে তো যাক, আল্লাহ ভরসা, যাও পাইছি, শুক্রিয়া। ও আমরার ফুরকি, গুড মাছ চাষ করতাম। ওই যে ওকা জাল তারা ঠিক কররা।